ญาติโยม แต่ว่าก๋านท่องเที่ยวนั้นถือว่าเป๋นก๋านนำเงินสตางค์หมุนเวียน ทำหื้อเศรษฐกิจบ้านเมืองเฮานี่ก็เฟื่องฟูขึ้นมาแหมหน้อยนึ่ง หลังจากตี้รัฐบาลได้ปลดล็อก ปลดล็อกเกี่ยวกับก๋านป้องกั๋นภัยโรคโควิด-19 ตี้ผ่านป๊นมา เนี่ย บ้านเปิ้นเมืองเปิ้นยังเหลือเฮานะ บ้านเฮานะ ญาติโยมนะ บ้านเปิ้น บ้านเปิ้นต่างประเทศนี่ โอ้ เปิ้นขนาดปิดประเทศนะ แล้วก็ปิดบ้านปิดจอง บ่หื้อแอ่วล่องแล่งหากั๋น แต่บ้านเฮานี่ยังไปได้กั๋นอยู่ เพราะว่าทางสาธารณสุข ทางรัฐบาลก็ป้องกั๋นภัยนี่อย่างเต็มตี้ เพราะฉะนั้นญาติโยมท่านสาธุชนตังหลาย ก๋านไปตี้ไหนเปิ้นก็บอกว่าจะไปลืมไอ้แนท แนทผ้าปิดจมูกนะ ทางป้องกั๋นโรคโควิด-19 แล้วก็ป้องกั๋นฝุ่นละอองตวย ญาติโยมก็ปฏิบัติต๋ามสาธารณสุข อันนี้เป๋นเรื่องของป้องกั๋นโรคภัยไข้เจ็บ ตี้จะเกิดขึ้นแก่ป้อแม่ปี้น้องประชาชน แต่บางคนบ่ได้คำนึงเถิงสิ่งต่างๆ เนี่ย บางคนญาติโยม โอ้ เฮาได้ทราบข่าว ได้หันทางไลน์ หันทางโทรทัศน์ บางคนก็ไปยิงตั๋วเก่าต๋ายว่ะ ปะโธ่ ไปโดดตึกต๋ายว่ะ ปะโธ่ ญาติโยมนะ เสียดายชีวิตตี้เกิดมา ชีวิตเฮาเนี่ยมันเกิดยากนะ ญาติโยมนะ ก๋านได้เกิดมาเป๋นมนุษย์เป๋นคนนี่ยาก บ่มีบุญบ่มีกุศล ในจาติปางก่อนเนี่ยบ่ได้เกิดมาเป๋นมนุษย์เป๋นคน แต่ก๋านจะดำรงตนหื้อเป๋นมนุษย์ตี้สมบูรณ์นะ ญาติโยม มันก็จะต้องทำกั๋น กำว่ามนุษย์ตี้สมบูรณ์นี่จาใด คือจิตใจ๋เฮาเนี่ยนะ หรือตั๋วเฮาจะต้องประพฤติปฏิบัติ ต๋ามหลักของมนุษยธรรม คือจะต้องมีศีลห้าประจ๋ำอยู่ในจิตใจ๋ ญาติโยม ศีลห้านี่เป๋นรากฐานของความเป๋นมนุษย์เป๋นคนเฮา รากฐานชีวิตของความดี รากฐานชีวิตของผู้ตี้มีความสุขประสบความสำเร็จ เนี่ย ศีลห้า ถ้าใผอยากจะเดือดร้อนวุ่นวาย ลองผิดศีลนะ ญาติโยม ผิดศีลห้าเนี่ย บ่ต้องเอาศีลอื่น บ่ต้องเอาศีล 10 บ่ต้องเอาศีลตุ๊เจ้า 227 เอาศีลห้าเนี่ยมาเป๋นเครื่องวัดของความเป๋นมนุษย์เป๋นคน เพราะฉะนั้นศีลห้าจึงเป๋นหลักประกั๋นชีวิตสังคมหื้ออยู่ร่วมกั๋นอย่างสร้างสรรค์และมีความสุข ญาติโยมนะ สร้างสรรค์และมีความสุข ขอหื้อมีศีลห้านี่ก็เป๋นรากฐานละนะ เป๋นรากฐานของความดีทั้งหมด ศีลข้อตี้ 1 นี่เปิ้นก็หื้อห้ามเบียดเบียนกั๋น ห้ามฆ่าสัตว์ตัดชีวิต เบียดเบียนตั๋วเองและคนอื่นตวยนะ บ่ใจ้ว่าเฉพาะมนุษย์ตี้อยู่ร่วมกั๋น เป๋นผัวเป๋นเมีย เป๋นคนตี้อยู่ร่วมกั๋นในสังคม บ่ใจ้ จะไปเบียดเบียนตั๋วเองตวยนะ ญาติโยมนะ กำว่าเบียดเบียนตั๋วเอง คือหมายความว่า ชีวิตตี้เฮาได้จากป้อจากแม่จากบรรพบุรุษมาเนี่ย ญาติโยมนะ บางคนนี่เบียดเบียนตั๋วเอง ค่ำคาราวีตั๋วเก่าหื้อต๋ายเวยๆ อะ เนี่ย อย่างใดจะหื้อมันมีโรคภัยไข้เจ็บนักๆ ต๋ายเวยๆ ปวดท้อ ปวดท้อ เบียดเบียนตั๋วเอง ไปกิ๋นเหล้ากิ๋นยา ไปสำมะเลเทเมา ญาติโยม หาตี้เปิ้งตั๋วเองตั๋วเก่าบ่ได้ เอ้ย สังเวชเวทนา เปิ้นหื้อเกิดมาเป๋นมนุษย์ครั้งนึ่งหนนึ่ง บ่ได้ดูแลตั๋วเอง ตั๋วเองตั๋วเก่า สกปรกรกรุงรังทั้งก๋ายทั้งใจ๋ อันนี้คือจะไปเบียดเบียนตั๋วเอง ศีลข้อตี้ 1 จะไปเบียดเบียนสัตว์อื่นแหม สัตว์อื่นตี้อยู่ร่วมโลกเนี่ย สัตว์ตี้มีชีวิตหน่ออินทรีย์ ตี้พระพุทธเจ้าได้บัญญัติศีลข้อตี้นึ่งไว้ เปื้อหื้อสัตว์เฮาอยู่ร่วมกั๋น สัตว์ตี้มีชีวิตเนาะ อินทรีย์ ญาติโยม สังเกตสังกา สัตว์นานาต่างๆ ตี้เฮามีความเมตต๋า กรุณาเขา หื้ออาหาร หื้อผัก หื้อไม้ หื้อตี้อยู่ตี้อาศัย มันก็แสดงความรักความคุ้นเคย แสดงความรักความคุ้นเคย เนี่ย ญาติโยม แม้แต่สัตว์เดรัจฉานมันยังฮู้จักรัก ฮู้จักความคุ้นเคย อู้ง่ายๆ บ้านเฮาก็ดี ในวัดเฮาก็ดี อย่างสุนัขหมาเนี่ย ญาติโยมนะ สุนัข หมา เมื่อคืนมันบ่ใจ้หลับใจ้นอนนะ มันมีหัวหน้าอยู่ หัวหน้าตี้จะดูปกครอง เป๋นหมู่เป๋นจุม อย่างตี้ตางวัดพระบาทอุดมเนี่ย บนสำนักวิปัสสนาเนี่ยจะมีหัวหน้าตวงนะ แล้วก็บนตี้น้ำบ่อสาวาตังลุ่มนี่ก็จะมีหัวหน้าตวง และสำนักวัดพระบาทอุดมลุ่มมีสองก๊ก ก๊กหลังกับก๊กตังหน้า เถิงเวลาค่ำมามันก็ประชุมกั๋นนะ ใผอยู่ยามตั๊ดไหนตี้ใด มันก็แบ่งภาระหน้าตี้ พอตุ๊เจ้าไปบิณฑบาต หรือญาติโยมแม่ครัวได้ไปต้มอาหารก๋านกิ๋น ตี้ใส่ไก่ใส่ดุกใส่หมูหื้อมันกิ๋น มันก็ฮู้จักนะ ฮู้จักแกว่งแหงล่นตวยก้น หลวงพ่อนี่บ่ได้เลี้ยง แต่บ่ได้เลี้ยง แต่หื้อเมตต๋ากับเขา ว่าสั่งเขา สั่งนั่นสั่งนี่ว่า เออ เอาอาหารหื้อหมาเน่อ ดูแลมันเน่อ จะไปเตะมัน จะไปทำลายมัน มันเป๋นยามนะ แต่มันก็ฮู้ว่าผู้ปกครองดูแลเนี่ย พอดีรถเฮาออกไป ถ้ารถเฮาได้เสียงรถเข้ามานี่ มันจะล่นกรูเข้ามา ล่นกรูเข้ามา เข้าแข้งเข้าขา น่าเอ็นดู แสดงถึงความรัก เวลาเฮาจะไปทำวัตรสวดมนต์เนี่ย มันก็ขึ้นไปละสองตั๋ว สองตั๋วนี่พิเศษ จื้อว่าไอ้หมอกกับไอ้โจโจ้ นี่มาแตนบ่าเขียว บ่าเขียวนี่ลงไปละ ไปสร้างครอบครัวใหม่ละ ตังลุ่มปู๊น เป๋นหัวหน้าก๊ก อยู่ตังลุ่ม เนี่ย ญาติโยมท่านสาธุชน จิตวิญญาณของสัตว์เดรัจฉานเนี่ย มันอยู่ฮู้รัก มีความกตัญญูต่อสถานที่ ต่อตี้มันอาศัย อาศัยน้ำ อาศัยข้าว อาศัยตี้อยู่อาศัย มันฮู้รักหน้าตี้ของมัน แต่บางคนเนี่ย ญาติโยมนะ มันสอนบ่ใค่ฟัง บอกก็บ่ใค่เจื้อ เป๋นคนแต๊ๆ นะ คล้ายๆ อย่าเหลือสัตว์เดรัจฉานเนี่ย ญาติโยม เป๋นคนตี้บ่เจื้อฟังกำสั่งสอนของป้อของแม่ของครูบาอาจ๋ารย์ เป๋นคนดื้อคนดึงคนดัน มีนัก มีนัก แต่ว่าคุณจรูน คุณจรูน อ้ายลุนคันธี ได้ปะ แต่ว่าวันซืนเปิ้นก็บอกว่า หลวงพ่อจักอู้ว่า เว้นหมาหื้อปอศอก เว้นวอกหื้อปอวา เว้นคนพาลาหื้อไก๋แสนโยชน์ คนพาลาก็คือคนบ่ดี อ้ายจรูนเปิ้นก็ถามว่า หลวงป้อ ถ้าคนพาลาคนบ่ดีอยู่ในบ้านเฮาใหญ่ใด มันเว้นบ่ได้อะป้อ เออ มันเว้นบ่ได้ว่านะ เว้นบ่ได้ก็ทำใจ๋ ญาติโยมเนาะ ทำใจ๋ ถ้ามันเกินกว่าตี้เฮาจะดูแลรักษา เกินกว่าตี้เฮาจะอู้จ๋าบ่เข้าใจ๋ละ ญาติโยม มันทำอย่างผิด ผิดธรรม ผิดกฎหมาย ปู๊น จะต้องไปอยู่ในขีดจ๋ำกัด ห้องจ๋ำกัด ในคุกในตาราง ญาติโยม คุกในตารางเนี่ย เขาไปอยู่ตี้อยู่ของเขาเนาะ ตึงคือเปิ้นจะหื้ออยู่สบาย กิ๋นสบาย ดำเนินชีวิต อยู่กับป้อกับแม่ อยู่กับครูบาอาจ๋ารย์เนี่ย เออ บ่ต้องก๋านจะอยู่ เอาไปติดคอกปู๊น เอาไปติดคอก คืออยู่ในขีดจ๋ำกัด กิ๋นก็จ๋ำกัด นอนก็จ๋ำกัด ตื่นเวลา ผิดเวลาหน้อย เปิ้นก็เอาไม้กระบองบุบตี๋ มันต้องไปอยู่อย่างอั้นก่อน ญาติโยม นะ ญาติโยม เพราะฉะนั้น คนเฮาเกิดมาเนี่ย ญาติโยม เป๋นชีวิตตี้ประเสริฐ เป๋นบุญญาลาภอันประเสริฐตี้ได้เกิดมาเป๋นมนุษย์เป๋นคน พระพุทธเจ้าบัญญัติศีลเพิ่มเติมหื้อเฮาเนี่ย ศีลห้าเนี่ย ข้อนึ่ง จะไปหื้อเบียดเบียนตนเองและคนอื่น จะไปเบียดเบียนกั๋นสัตว์เดรัจฉานต่างๆ เนี่ย ญาติโยม และนอกจากนั้นคนจั้งเอาสัตว์มาเลี้ยง ใส่กรงขังนะ ญาติโยมนะ ใส่กรงขัง อู้เถิงสัตว์เลี้ยง อาตมาก็ปุ้น หื้อคุณประพันธ์เอาไก่แจ้ อันนี้มันเป๋นกรงใหญ่ตี้บนวัดพระธาตุศรีมหาโพธิ์นะ ญาติโยม ก็เอาข้าวเอาหยังหื้อมันกิ๋น มันเป๋นกรงใหญ่ มันสามารถตี้จะล่นเล่นไปมาได้ ป่อยบ่ได้ ป่อยหมาก็จะไปคีมันหมดละ หมามันคบหลายตั๋ว เอาไว้มันขันเมื่อเจ๊า โอ้ ตี๋ 5 เนี่ย ไก่สองสามตั๋วขันเน่อ ขันบอกว่า ลุกได้แล้ว ลุกได้แล้ว พอ 6 โมงเฮาสวดทำวัตรเสร็จ มันก็ขันตอบ ขันเลยตอบว่า แจ้งแล้ว แจ้งแล้ว เนี่ย ญาติโยม นี่ ไก่เนี่ยมันฮู้หน้าตี้ของมัน แล้วก็หื้อข้าว หื้อผัก หื้อหยังมันกิ๋นเนาะ เนี่ย ญาติโยม นี่ข้อนึ่งนะ ศีลข้อนึ่งเน่อ คือเว้นจากก๋านเบียดเบียน มองไปตางใดเนี่ย จะไปเกลียด จะไปจังกั๋น จะไปอิจฉาต๋าร้อนกั๋น ญาติโยม หันคนตี้เฮาปะได้ปบเป๋นเปื้อนเกิด เปื้อนแก่ เปื้อนเจ็บ เปื้อนต๋ายตวยกั๋น วันนั้นอาตมาได้ไปตี้วัดพระบาทข้าวต้ม ปาญาติโยมไปไหว้สรีระของครูบาวงศ์ ครูบาวงศา วัดพระบาทข้าวต้ม เนี่ย ปิ๊กออกมาก็ไปหันละอ่อนคนนึ่ง เป๋นละอ่อนแม่ญิงอายุสัก 11 12 เนี่ย แล้วก็เอาบะโอมาขายสองแก่น ญาติโยม แก่นนึ่งก็แก่นน้อย แก่นแหมแก่นก็แก่นใหญ่น้อย แก่นน้อยก็เริ่มจะจุจ้ำละ คือ กึ๊ดไปว่า ละอ่อนมันคงจะกึ๊ดว่า เอ๊ะ อยากจะใค่ได้สตางค์ อยากใค่ได้เงิน ใค่ได้สตางค์ เฮาไปปะไปปบเนี่ย โอ้ ตี๋นดำ มือดำ เล็บมือก็ดำ ญาติโยมนะ ละอ่อนบ่ได้พัฒนา อาตมาก็ว่า อ่ะ น้อง อันนี้เอาจะใด เอามาขาย เอามาขาย เปิ้นอู้เป๋นสำเนียงของคนกะเหรี่ยง ขายแล้วเฮาก็บ่ต้องต่อราคา เปิ้นว่า อันสองลูกนี่ 100 หน่อ น้องหน่อ เออ เฮาก็เอาสตางค์ ควักสตางค์หื้อ 100 สองลูก 100 เออ เอามาไว้ มาไว้ในรถก็ว่า โอ้ ตุ๊เจ้าอวดมีสตางค์ลูก ไปซื้อบะโอ แก่นละ 50 บาท แก่นเต้าอะหยังตุ๊ ญาติโยม อันนี้บ่ใจ้ซื้อ คือเฮามีเมตต๋า เอ็นดูสงสารเนี่ย ญาติโยม อยากจะบ่หันคนตี้มันตุ๊กข์ระกำลำบาก เฮาได้ไปปะไปปบ เขาจะมีโอกาสเอาสตางค์ 100 อาจจะไปซื้อข้าวสาร อาจจะไปซื้อนั่นซื้อนี้ ซื้อยุกซื้อยา ซื้อผงซักผ้าเนี่ย ญาติโยมต้องกึ๊ดไปเมินๆ กึ๊ดไปหลายๆ ซื้อมาแล้วก็ว่า นึกว่าบะโอมันเป๋นบะโอหัวจุกนะ นึกว่าหวานเนี่ย ญาติโยมนะ แต่ว่าก่อนเพลก็ ละ หื้อเขาไปปาดดู ลองแกะผ่อเลาะ มันหวานก่อ มันเป๋นบะโอส้ม มอกก๋ำปอ มอกต๋ำลำเนี่ยนะ แต่กิ๋นหื้อของกีบ สมกับเฮาซื้อละ กิ๋นหื้อกีบนึ่ง ว่าเอาไปต๋ำ เอาไปต๋ำ หื้อเขาไปต๋ำเนี่ย ญาติโยม ญาติโยมท่านสาธุชนตังหลายเนาะ เฮาไปกาดไปลีเนี่ยนะ ไปกาดไปลี ไปหันคนตุ๊กข์คนยากคนลำบาก บางครั้งบางคนเนี่ย โอ้ ตั๋วเป๋นกะวุกะวุ้ย กะวุกะวุ้ยนั้นจะใด ญาติโยม ไปเซาะผักเซาะไม้ในป่า ไปขุดหน่อกุ่นดิน ไปหันแล้วก็จะไปต่อเปิ้นนัก จะไปต่อเปิ้นนัก มะเปิ้นไปพ่อง เงินทองยิ่งหื้อยิ่งได้ ญาติโยม ยิ่งหื้อยิ่งได้ บ่ใจ้อวดมั่งอวดมีนะ คือก็เฉลี่ยเจือจานความสุขหื้อแก่บุคคลอื่น คนเฮาเกิดมาอัตภาพชีวิตเนี่ย เกิดมาบ่เหมือนกั๋น โอกาสมันบ่เหมือนกั๋น ญาติโยม บางคนโอกาสดี บางคนโอกาสบ่ดี บางคนป้อแม่ดี อบรมสั่งสอนลูกเต้าบุตรธิดาดีเนี่ย โอกาสมันบ่เหมือนกั๋น เพราะฉะนั้นหื้อตั้งอยู่ในหลักของความเมตตาธรรม ญาติโยมนะ เมตตาธรรมเป๋นเครื่องค้ำจุนโลก นี่ศีลข้อตี้นึ่ง คือเมตตากั๋น จะไปเบียดเบียนสัตว์เล็กสัตว์น้อย ศีลข้อตี้สอง ศีลห้าเนี่ยก็คือจะไปลัก จะไปลัก จะไปแม็ด จะไปกึ๊ดโลภอยากได้ ต๋าหันจะไปได้ของคนอื่น ญาติโยม เฮาบ่มีก็อยู่อย่างเสือเนาะ อดอย่างเสือนะ บ่มีกิ๋นก็อดอย่างเสือ กิ๋นหยังไป อย่าไปแม็ด คนมันนิสัย นิสัยติดนะ ไปแอ่วบ้านเปิ้น ไปตี้นั่นตี้นี่ จะต้องอย่างมีอย่างติดไม้ติดมือมา เรียกว่าไปแม็ด ไปจก ไปลัก โลภอำของคนอื่น เนี่ย ไปซื้อข้าวซื้อของก็เหมือนกั๋น ญาติโยม ซื้อข้าวซื้อของ ไปเรียกนั่นเรียกนี่ เอาละ ติดมือแป๊บอะนะ ติดมือแป๊บอะ โลภอำของคนอื่นละ โอ้ บ่ดีแต๊ๆ เน่อ บ่ดีแต๊ๆ เน่อ ญาติโยม บางทีของก๊าของขายเปิ้นมาด้วยความลำบาก เปิ้นจะปุ๊ดตื่นปุ๊ดหยัง บ่ได้คำนึงเถิงตั๋ว หันประโยชน์ส่วนตั๋ว ไปซื้อน่ะ ไปซื้อแล้วไปแม็ดของคนอื่นตวยหยัง เปิ้นจับยับได้เนี่ย ระวัง ญาติโยมนะ อย่าไปละเมิดในสิ่งตี้ของคนอื่นตี้มีเจ้าของ ของใผของก็ฮัก นี่ไปละเมิดศีลข้อตี้สอง คืออทินนาทานา ถือเอาสิ่งของตี้เจ้าของบ่ได้หื้อได้ให้ ด้วยก๋านหยิบฉวยขโมยของคนอื่นนะ ทีนี้มาศีลข้อตี้สามครับ ข้อตี้สามเนี่ย โอ้ เดือดร้อนวุ่นวาย เรื่องผัว เรื่องเมีย เรื่องกิ๊ก เรื่องอันนั้นละเมิด ของฮักของชอบใจ๋คนอื่นเขา บ่าเดี่ยวนี้คนเปิ้นประหารเน่อ ญาติโยมเน่อ ถ้าละอ่อนกาคนตี้มันมีอายุบ่เถิง 15 เนี่ย ไปละเมิด ไปข่มเหงกระทำชำเราเปิ้นประหาร ติดคอกตลอดชีวิต เปิ้นบ่หื้อออกมาละ โอ้ หันคนอื่นน่ะ จิตใจ๋มันแคบ ญาติโยมนะ ไปละเมิดสิทธิ์ ไปล่วงละเมิดของฮักของชอบใจ๋คนอื่นเขา เป๋นผัวเป๋นเมีย ผิดศีลข้อกาเมนี่ก็อันตราย พระพุทธเจ้าบัญญัติไว้ ศีลข้อตี้สี่ อันนี้ก็สำคัญ อย่าไปอู้ปดมดเท็จ จะไปอวดตั๋ว อวดตั๋วฉลาด อวดตั๋วหลวกแหลมนี่ จะไปอวดหมู่นั่นอวดนี่ จะไปอวดตุ๊เจ้าตั๋วเก่า ญาติโยมเน่อ ไปอวดหลวงพ่อนั่นหลวงพ่อนี่ ไปอวดตุ๊เจ้าต๋นนั่นต๋นนี่ ปฏิบัติดี ปฏิบัติชอบ บางคนเนี่ย เอาตังหน้าเป๋นไป วัดตั๋วเก่านี่บ่เข้าบ่ไหว้ ไปไหว้ตุ๊เจ้าวัดนั้นวัดนี้ ก็มาอวดมาสาธยาย วัดเฮาบ่จ้วยกั๋นพัฒนานี่ ญาติโยมเน่อ บ่จ้วยกั๋นพัฒนา บ่เข้าไปวัดวาวาดูแลจ้วยตุ๊เจ้าพระสงฆ์ บางตี้วัดก็มีตุ๊เจ้าต๋นเดียว เป๊กเล็ก ญาติโยม เยียะหยังก็บ่เต้าบ่ตัน ญาติโยมก็ก๋ายสิทธิ์ไปสิทธิ์มา แป๋งหน้าเชิด เดี๋ยวก็ไปตานตี้หั้น เดี๋ยวก็ไปตานตี้นี่ แล้ววัดเฮาบ่ได้ดูแล คนนักปราชญ์ท่านผู้รู้ เปิ้นอยู่ใก้ชิด เปิ้นมอง อู้ เปิ้นจะจูนปากเข้าใส่ โฮ้ วัดมันบ่สนใจ๋ ไปวัดนั้นวัดนี้ อวดมีอวดมั่ง เพราะฉะนั้นวัดเฮานี่จ้วยกั๋น ญาติโยมเน่อ ป้อแม่บรรพบุรุษได้เก้ยกั๋นกึ๊ดกั๋นสร้างมา หื้อมันก้านกุ่งรุ่งเรืองเจริญยิ่งๆ ขึ้นไป เสียสละ ไปวัดไปวาอย่าดูดาย เอาไม้กวาด